หล่นหลังผู้น้อง แล้วยังเขาว่า พื้นที่จักไร่โยม พอ 3 ไร่บ่ เนี่ย 2 ไร่กว่านี่เนาะ พื้นที่น้ำ อยู่สี่พุ้นติ บ่ เอาแต่พื้นที่น้ำที่สาเฮาแหม นั่นแหล้ว ประมาณ 1 ไร่ 2 ไร่ สา ตีไป 3 ไร่ เออ มองเฮ็ดได้ก็ 4 ไร่ ประมาณ สา 3 ไร่ ซื้อมื้อหนึ่ง สิมีกำไรบ่ล่ะอีพ่อ ปีนี้สิเอากำไรหรือขาดทุน กำไร เออ กำไรแท้เนาะ เนี่ย โอ้ย เสียใหญ่ ติดตามตอนต่อไปพี่น้อง บ่มีขาดทุน มีแต่กำไร หลานข่อยใจกว้าง สา 3 ไร่ นอนเฝ้าอยู่นี่ ให้ 10,000 ซื้อ 10,000 แล้ว หมานบ่หมาน ติดตามรอบหน้าละ อีก 2 วันเจอกันพี่น้อง รับรองโดยเสี่ยโย แม่นบ่ ของแท้เลยแม่นบ่ ผู้เฝ้า เอา หมานๆ สา 3 ไร่ ราคา 10,000 พี่น้อง ตอนนี้น้ำลดมาแล้ว ได้ครึ่งหนึ่งแล้ว รอบหน้า ติดตามตอนต่อไปว่าสิหลายบ่หลาย